บ่มีแนวที่กระทบกระเทือนหลวงปู่มั่นจักเทื่อ เป็นอย่างที่สุด หลวงปู่มหานี่ บ่มีแนวสิกระทบกระเทือนพ่อแม่ครูอาจารย์เฒ่าจักเทื่อ เขาว่านั่งนำกันใกล้ๆ จังซี่ ก็หันหน้าใส่ขอหม้อโลดบัดเดียว บ่ได้มีแต่สิปิ้นข้างปิ้นหลังใส่จักเทื่อ คันเพิ่นเว้า หลวงปู่มั่นเว้าจังซี่ เว้าทั้งโลกทั้งสงสารสิ หลวงปู่มหาบ่ฮ้อนสิไปเลียศพเลียปาก ฟังโดยเคารพซะตั๊ว บ่ได้ถือว่าหลวงปู่มั่นเว้าเล่นเด้ ถือว่าหลวงปู่มั่นเว้ามีสติอยู่ว่าซั่น เตือนหมู่อยู่เสมอ เสมอ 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 เพิ่นเคารพที่สุด หลวงปู่เทศน์จนละอา ท่านมหานี่ เคารพหลวงปู่มั่นยิ่งแท้เลยว่าซั่น หลวงปู่มั่นเว้าจังได๋ก็รับฟังรับพิจารณา มันสิเว้าทั้งโลกทั้งสงสารก็ตาม บ่ฮ้อนสิไปสวน บ่ฮ้อนสิไปสอด บ่ฮ้อนสิไปแค่แลก